길을 잃어버렸던 예은이가 어떻게 다시 길 위에 섰을까요? 하기가 좀 부담스럽잖아요. 왜냐하면 신앙이 안 좋다고 그러면 그 친구는 어떻게 되는 거예요? 지옥 가는 거예요, 왜? 이게 굉장히 참 어려운 문제인데. 그래? 아, 지금 바로 갈게. 매일매일 하나님과 만나는 시간들을 조금씩 만들어가고 있었군요. 예은 양은 앞으로 어떤 사람이 되고 싶어요? 더 나은 제가 되고 싶어요. 더 나은 나를 만나는 곳 배럴미 배럴 학생신학문. 하나, 둘, 셋. 행복의 복을